안 될 거라고 미리 정해놓고 그래서 뭘 하겠어요? 해보고 판단해야지. 포기하는 순간 핑계거리 찾게 되고 할 수 있다는 생각하는 순간에 방법을 찾는다고. 절실할 이유가 정말로 없습니까? 벌써부터 포기하지 말고 마지막까지 최선을 다하다 보면 나중에 좋은 결과 나오지 않을까? 내 발자가 이런 걸 그냥 재수 없어 던지고 살아야지. 어쩔 수 없잖아. 발자 다 재수 탓이나 하면서 그런다고 뭐 누가 동정이나 해줄 것 같아? 그렇게 알아서 포기해주는 사람은 세상도 별로 관심이 없어. 어디 세상뿐이야? 당신 아들도 그렇게 보고 기억하고 배우겠지. 발자 다 재수 탓이나 하고. 뭐 어쩔 수 없는 세상이라고. 다리를 잃어도 돈이 없으면 어쩔 수 없는 거라고. 그렇게 자포자기하는 그런 아버지라고. 그렇게 어쩔 수 없는 게 아니라 귀찮은 거잖아 사실은. 예의도 없고 경우도 없고 상식도 없는 놈들 상대하는 거, 그거 아주 이제 더럽고 치사해서 피곤하기도 하고 지쳐서 그래서 피하고 싶은 거잖아. 어쩔 수 없다는 핑계 대면서. 이 싸움 정말로 그만두고 싶다면은 너답게 네 방식대로 그만둬. 아무리 돈이 없고 화가 나고 무시당하고 자존심 상해도 절대로 타협하지 말아야 될 게 있어. 그게 바로 양심이라는 거야. 넌 그 양심 지키기 위해서 어디까지 해봤어? 어디까지 버텨봤는데? 넌 그냥 되는 대로 사는 거잖아. 네 욕심대로. 양심하고 욕심하고 헷갈리면 안 되지. 그러니까 네가 그렇게 맨날 너만 억울하지. 누가 그럽디다. 포기하는 순간 핑계거리 찾게 되고 할 수 있다는 생각하는 순간에 방법을 찾는다고. 단장님 야구 잘 모르신다고 했던 것 같은데. 네, 지금도 잘 몰라요. 원래 그렇게 남 시선을 잘 의식 안 하세요? 무슨 말입니까 그게? 아, 저는 아닌데. 저 진짜 아닙니다. 근데 사람들이 야구를 책으로 배운다고 막 비웃고 그러기도 하더라고요. 자, 그 남들이 비웃는 게 무서워서 책으로도 안 배우면 누가 저한테 알려줍니까? 그럼 사람들이 알려줄 때까지 기다릴까요? 1년 뒤에도 야구 모르는 게 이게 진짜 창피한 거 아닙니까? 지금 소일고 외양간 고치하고요. 이제 고쳐야죠. 수 한 번 이뤘는데 왜 안 고칩니까? 그 안 고치는 놈은 다시는 소 못 키웁니다. 애초에 우리가 이길 수 없는 게임이었어요. 돈이 없어서 졌다. 과외를 못해서 대학을 못 갔다. 몸이 아파서 졌다. 모두가 같은 환경일 수가 없고 각자 가진 무기 가지고 싸우는 건데 핑계대기 시작하면 똑같은 상황에서 또 집니다. 절실할 이유가 정말로 없습니까? 가난해서, 못 배워서, 범죄자라서 안 된다고. 안 될 거라고 미리 정해놓고 그래서 뭘 하겠어요? 해보고 판단해야지. 네 논리를 나한테 납득시키지 말라는 거야. 네 인생은 쫑났냐? 자기 값어치 헐값을 매기는 호구새끼야. 공부, 너가 나 원양어선? 그렇게 시작하면 돼. 필요한 건 다 할 거야. 내 가치를 네가 정하지 마. 내 인생이 이제 시작이구나! 원하는 거 다 이루면서 살 거야. 분명 시간은 누구에게나 공평하게 흐른다. 하지만 그와 나의 시간은 그 농도가 너무나도 달랐다. 그래도 지금만 한 번 참고 넘어가면 다 해결... 지금 한 번! 지금만 한 번! 마지막으로 한 번! 또 한 번! 순간에 편하겠지. 근데 말이야, 그 한 번들로 사람은 변하는 거야. 나나 국장처럼 다 식어 빠져서 딱딱하게 굳어진 기름 덩어리가 아니라 이제 막 팔팔 끓기 시작했으니까. 그러니까 정말 많이 힘들겠지만 꺾이지 말고 옆에서 누가 뭐라고 짓거리든 간에 그 불 끄지 말고 더 뜨겁게 끓었으면 좋겠어. 나름 열심히 한다고 하는데 아무리 노력해도 마지막 문은 열리지가 않네요. 벌써부터 포기하지 말고 마지막까지 최선을 다하다 보면 나중에 좋은 결과 나오지 않을까? 길이 없으면 어떻게 해야 합니까? 길을 만들어야죠. 아니요. 그런 건 일을 제대로 해본 적 없는 사람들이 하는 소리죠.
길 같은 건 필요 없습니다. 길을 찾지 마세요. 그냥 하던 일을 계속하시면 되는 겁니다. 그러다가 성공하면 다른 사람들이 그걸 길이라고 부르는 법이니까. 혹시 압니까? 생각지도 못한 일이 벌어질지. 분명한 거는 너 어디서든 잘해낼 거라는 거야. 네가 어떤 길을 가든 어떤 선택을 하든 네 자신을 의심하지 마. 알았니?